วกอันเตรียมตัวบวช วันที่ 14 วันอังคารที่ 14 ได้บ่ได้ก็บวชโลด ได้ มันเป็นหยังสิบ่ได้เดี๋ยวนี้ บ่ได้ก็ฝ่ามือใส่หูมันนั่น เป็นแนวใด มันหลายมื้อแล้วเด้ เนาะ มื้อนี้ก็โกนหัวโลด มื้ออื่นก็หัดแต่งตัว ก็หัดห่มผ้า โกนหัวแล้วก็หัดห่มผ้า หัดไปหั่นแหละ การบวชยากอยู่เด้ บ่แม่นบ่ยากเด้ แล้วผู้ใดสิเป็นเจ้าภาพร่วมในการรักษาพุทธศาสนา ก็ร่วมมาโลด เริ่มตั้งผู้ละบาทนั่นแหละ ถ้ามันโอนสตางค์ได้ก็โอนสตางค์ก็ได้ เริ่มตั้งผู้ละ 1 สตางค์ก็ได้ การรักษาพุทธศาสนาก็คือการบวชนี่แหละ เพราะว่าบ่มีหยังสิรักษาได้เท่ากับศาสนาบุคคลเด้ บุคคลเด้เป็นผู้เผยแผ่พุทธศาสนา บุคคลแรกคือพระพุทธเจ้า เมื่อความจริงถูกเปิดเผย ความไม่จริง ความโกหก ความหลอกลวง มันก็สิดิ้นรน หวังทำลายความจริงเด้ ฟังดีๆ เด้อ คือพระพุทธเจ้าเนี่ยเป็นผู้เปิดเผยความจริงขึ้นมา พระองค์แรกนั่น บุคคลบ่ล่ะ บ่ทันได้สร้างวัด บ่ทันได้มีวัดวา บ่ทันได้มีโบสถ์ มีวิหาร บ่ทันได้มีเครื่องวัตถุอลังการก่อสร้าง พระธาตุเจดีย์บ่ทันมี มีบุคคลขึ้นมาก่อน ตรัสรู้ความจริง ความจริงของสัตว์ทั้งหลายที่เวียนว่ายตายเกิด เมื่อความจริงถูกเปิดเผย ความโกหก ความหลอกลวง ก็เริ่มจักทำร้ายคุณ เหมือนกันกับเฮา เมื่อไหร่ที่คุณเป็นคนดี คนไม่ดีนั่นแหละจักทำร้ายคุณ เมื่อไหร่ที่เราเป็นคนจริง คนซื่อ คนตรง คนโกหกหลอกลวงนั่นแหละจะเกลียดคุณ เกลียดนั่นแหละ เพราะว่าคนบ่มักความจริง คนมักความหลอกลวง โกหก มดเท็จ เป็นส่วนมาก เหมือนคนดีเพียงคนเดียวนั่นแหละ คือพระพุทธเจ้าเฮาเนี่ย คนดีเพียงคนเดียว ถึงแม้ว่าจะน้อยก็หนึ่ง แต่ก็ได้นำส่วนหนึ่ง ได้นำส่วนหนึ่งที่ทำให้บุคคลทั้งหลายได้พ้นทุกข์ไปได้ด้วย ในว่าคนจัก 10 ล้านจั่งซี้ อาจสิเฮ็ดให้บุคคลจัก 100 คนไปนิพพานได้ นั่นก็ถึงว่าคนดีน่ะมีน้อย คนดีมีน้อย คนจริงมีน้อย คนมีสัจจะมีน้อย ส่วนคนโกหกหลอกลวง โกหกมดเท็จเนี่ยมีมาก ดุจดังขนโคกับเขาโค ขนงัวกับเขางัวอันใดมันหลาย ส่วนคนที่มีสัจจะและเสียสละเพื่อผู้อื่น แม้กระทั่งชีวิตก็ยอม มีเพียงหนึ่ง คือพระพุทธเจ้า ส่วนคนชั่ว คนเลว คนที่ไม่ชอบความจริงนะ มีมาก ดุจดังว่าขนวัวนั่นแหละ แต่บอกว่าเมื่อไหร่ที่เราเป็นคนซื่อ เป็นคนตรง เป็นคนจริง เมื่อนั้นคุณจะถูกคนเลว คนโกหก คนไม่ชอบความจริง ทำร้ายคุณ แต่ว่าคนที่มีสัจจะ คือเข้าถึงความจริงนะ บ่อาจมีสิ่งใดสิ่งหนึ่งทำให้หวั่นไหวได้เลย จั่งว่าพวกเฮาเมื่อมาพบมาพ้อมาเห็นความจริงแล้ว จะปล่อยให้มันพลาด จะปล่อยมันผ่านไป อย่าประมาทในการทำความดีแก่ตน อย่าประมาทในการสั่งสมสิ่งที่มันเป็นกุศล อย่าประมาท ความตายบอกนิมิตหมายบ่ได้ ความตายบอกมื้อบ่ได้ ตายเดี๋ยวนี้ขณะนี้ก็ได้ มื้ออื่นได้ มื้อฮือก็ได้ บ่มีผู้ใดบอกวันตายของตัวเองได้ นั่นแหละ ว่าให้พวกเฮาเมื่อมาพบมาเห็นแล้ว พยายามขยันหมั่นเพียรใส่ตัวเองล่ะ มันบ่ไปไสเด้ มันเป็นของเฮาเด้ นั่นแหละจั่งว่า ความวุ่นวายทั้งหลาย เดียดกลัวความสงบ ในตัวเฮาเองอะ เมื่อเฮาต้องการทำความดี ความเลวในตัวเฮาเองก็ขัดแย้งเฮาเองเด้ แม่นบ่ นี่น้อมเข้ามาใส่เจ้าของเบิ่งคักๆ โลด เวลาเฮาสิไปให้ทาน รักษาศีล สวดมนต์ หรือช่วยเหลือบุคคลผู้ใดผู้หนึ่ง ทั้งคนและสัตว์ก็ช่าง ความเลวนี่ขัดขวางเฮาตลอด ในตัวเฮาเองนั่นแหละ บ่แม่นตัวอื่นดอก ในความสัญญาอารมณ์ ในความทรงจำของเฮาเอง มันสิต่อต้านกันอย่างไง ต่อต้านความดีนะ ขนาดได้คนผู้เดียวได้นี่ ก็ของเองนั่นน่ะ เวลาสิให้ทานสิ มันยังสิเห็นความเห็นแก่ตัวสิผุดขึ้นมาเลย สาธุ ให้ทานไปแล้ว ขอให้ผู้ข้ารวย ถูกหวย ขอให้ผู้ข้าได้ยศถาบรรดาศักดิ์ อายุยืน บ่มีโรค บ่มีภัย บ่มีไผชนะได้ ไป นี่เห็นบ่ล่ะ เห็นในตัวเองอะนะ คิดเบิ่งดีๆ การสิไปให้ทานรักษาศีลวัดใดวัดหนึ่ง ณ ที่ใดที่หนึ่ง ความบ่ดี ความเลว ต่อต้านขัดขวางตัวเองขนาด กว่าสิตัดมาได้เบิ่ง คือหมู่นี่แหละ เฒ่าๆ หมู่นี่แหละ ให้ตัวบ่ตายก่อน ตลอดชีวิต 30-40-50 ปี กว่าสิกล้าตัดสินใจออกจากความบ่ดี ออกจากความหลอกลวง ออกจากความวุ่นวาย หรือออกจากความเห็นแก่ตัวมาได้ โอ้ย มันสิตายเหรอ บางคนออกบ่ได้เลย ตายเลย ตายไปนำความเลว ตายไปนำความบ่ดี ตายไปนำความเห็นแก่ตัว ตายก็ไปหาความเห็นแก่ตัวมาใส่ตัวเองใหม่ จั่งซั้นแหล้ว พ่อเล็กแม่น้อยนี่ 60 ปี หาก็เห็นปีกายนี่มั้ง เนาะ หาก็เห็นหยัง เห็นความจริง เพิ่งสิรู้ความจริง เพิ่งสิเห็นความจริง ขนาดนั้น ความบ่จริง ความโกหกมดเท็จ ความหลอกลวง มันก็ยังเถียงกับเจ้าของพอแฮงเด้ กว่าสิมาได้นะ บ่ต้องว่าผู้อื่นเลย บ่ต้องว่าสิ่งแวดล้อมภายนอกเลย พวกภายนอกก็คือคนในบ้านเจ้าของเองแหละ ขวางเต็มที่อยู่แล้ว เอา เริ่มต้นแรกตัวเองก็ยังขวางตัวเองเนาะ โอ้ แม่นธรรมดาเด้ แม่นอยู่บ่เนี่ยนะ หลวงพ่อนี่เว้าม่วนแท้ โอ้ย เป็นตาไปบ่นอนี่ แหวะ นั่นบ่ล่ะ จริงบ่จริงแล้วพ่อเล็กแม่น้อย มันก็เถียงด่าหลวงพ่อซะก่อนเด้ทีแรก แม่นบ่ล่ะ จั่งซั้นแล้ว มันบ่ยอมรับความจริง ทุกๆ คนนั่นแหละ คือเป็นทั้งเบิดนั่นแหละ มันบ่ยอมรับ มันยอมรับแต่ความหลอกลวง อยากให้เว้าม่วนๆ อยากให้เว้าหวานๆ อยากให้เอาอกเอาใจ อยากให้เฮ็ดตามแบบ อยากให้เฮ็ดตามที่เจ้าของเคยได้ยินได้ฟังมา จั่งซี้เด้ นั่นแหละ คือมันบ่ยอมรับความจริง นั่นแหละ ความโกหก ความหลอกลวง มันเป็นศัตรูกันตั๊วกับความจริง แม่นบ่ล่ะ เวลาใดก็ช่างที่ดวงอาทิตย์ขึ้น แสงสว่างได้เกิดขึ้นแล้ว ความมืดสิดิ้นรนเด้ ความมืดสิดิ้นรนขัดขวาง เป็นจั่งซั้นแหละ มันเกลียดแสงสว่างเด้ ความมืด เหมือนกันกับความโกหกมดเท็จ ความหลอกลวง มันเกลียดความจริงคือกัน แม่นบ่ล่ะ จั่งซั้นแล้ว พระอาทิตย์ดวงเดียวทำให้สว่างหมดโลก แต่ว่าคนโกหกหลอกลวง หรือว่าพวกโจร พวกคนพาลทั้งหลาย บ่มักความสว่าง บ่มักความแจ้ง เห็นบ่ล่ะ เขามักปล้นแต่ในที่มืดๆ ที่ลับๆ เนาะ เหมือนกัน แสงสว่างแห่งปัญญาอย่างหนึ่ง เห็นบ่นะ แต่ว่าพวกคนมีกิเลสหนาตัณหาหยาบ พวกคนพาล พวกสันดานโจรโดยแท้ เห็นแก่ตัวนั่นแหละ มันบ่มักความจริง จะไปเฮ็ด จะไปปล้น ไปจี้ ไปฆ่าเขา มันเป็นบาป ป ปล้นมาแล้ว จี้มาแล้ว ได้มาแล้ว พวกเจ้าก็ไปลักใช้ ลักอยู่ ลักกิน แน่ ไปลักปล้นลักจี้เขามาแล้ว ก็ยังไปลักกินอีกอยู่ มันมีความสุขสบายอยู่บ่ มันเปิดเผยอยู่บ่ มันร่าเริงอยู่บ่ กูบ่สนใจ เห็นบ่ล่ะ ก็ซ่างว่าถ้ากูได้ เนี่ย มันสิเข้าข้างตัวเองตลอด นั่นแหละ ต้องบอกว่า ตอนนี้ในโลกนี้ คนเลว คนหลอกลวง คนบ่ยอมรับความจริงมันมีมากกว่าคนจริง ฉะนั้น แต่ทั้งเบิดทั้งปวงทั้งมวลนี่ ถ้าเฮาย้อนลงมาหาตัวเอง น้อมเข้ามา สละความคิดเห็นผู้อื่นทางโลกออกให้เบิด เจ้าเหลือเฉพาะตนเอง แม้ตัวเองยังบ่ยอมรับความจริงในตัวเอง เนาะ กว่ามันสิยอมรับได้ ดีบ่ดีก็ฝืนซะก่อนเด้ เนาะ กว่ามันสิยอมรับได้ ยอมรับว่าเจ้าของแก่ ยอมรับว่าเจ้าของชราภาพ ยอมรับว่าเจ้าของขี้ร้ายขี้เหร่ กว่ามันสิยอมรับว่าบ่งาม กว่ามันสิยอมรับว่าต้องตายนี่ หูย มันบ่ธรรมดาเด้ นี่แหละ ตัวเองยังบ่ยอมรับตัวเอง สิประสาหยังผู้อื่น เอาผู้อื่นมาตัดสินตัวเองเฮ็ดหยัง เนาะ นี่แหละ สามสิ่งที่มันมีในโลกอยู่แล้ว อัตตาธิปไตย หมายถึงคนผู้นั้นเห็นแก่ตัวที่สุด เอาตัวเองเป็นใหญ่ บ่เกี่ยวกับไผ แม่นโลกทั้งหลาย สิว่าจั่งใดก็ช่าง แม่นธรรม ธรรมาธิปไตย สิจริงแจ้งเพียงใดก็ช่าง กูบ่สน นี่ มันสิต่อต้านอยู่แล้ว เป็นจั่งซั้น โลกาธิปไตย เอาคนหมู่มากเป็นใหญ่ ผู้ใดเว้าแนวใด เสียงส่วนข้างมากไปนั้น กูไปข้างนั้น แต่ว่าเสียงข้างมากมันมีแต่เสียงเลวๆ เด้ล่ะ เสียงที่บ่ยอมรับความจริงนั่นแหละ เสียงที่มืดมิดปิดบังความจริงนั่นแหละ ฉะนั้นเฮาเอาความจริงเป็นใหญ่ซะ คือธรรม ธรรมาธิปไตย นั่นแหละ ให้เอาธรรม เอาความจริง ยอมรับความจริง เกิดแล้วต้องแก่ ต้องเจ็บ ต้องตาย หนีไม่พ้น ต้องเป็นเช่นนั้นแน่นอน บ่เป็นอย่างอื่น บ่มีทางว่าสิเกิดแล้วบ่ตาย แม้แต่โลกนี้เกิดแล้ว โลกนี้ก็ต้องตาย โลกนี้ก็ต้องดับเด้ แล้วพวกเฮาบ่ยอมรับมัน หันเข้ามายอมรับ จั่งซั้นล่ะ ตัวเองในตัวเองแท้ๆ มันก็ยังขัดแย้งกันเองเนาะ กว่าสิรับได้ กว่าสิมาได้ กว่าสิฝืนได้ จั่งซั้นแหละ จั่งว่า ให้ทุกคนสังเกตความคิดความเห็น ความเห็นที่เฮาสรุป อันใดผิด อันใดถูก อันใดดี อันใดเลว อันใดจริง อันใดเท็จ ยอมรับหรือยังบ่ทันได้ยอมรับ เฮาย้อนเข้ามา หันเข้ามา รัดสั้นเข้ามาอีก กิเลสตัณหา อุปาทาน ความคิดฟุ้งซ่านรำคาญหงุดหงิด ความสงสัย ความอยากได้ อยากดี อยากมี อยากเป็นทั้งเบิด มันย้านสติ มันย้านลมหายใจเด้ รู้จักบ่ล่ะ เวลาใดที่เฮามีสติคิดถึงลมหายใจปุ๊บเข้ามานี่ ความคิดฟุ้งซ่านอย่างอื่น ความคิดสงสัยอย่างอื่น นี่ มันต่อสู้เด้ แม่นบ่ล่ะ กิเลสตัณหาอุปาทาน ความฟุ้งซ่าน ความบ่ยอมรับความจริงต่างๆ มันสิต่อต้านสติ มันสิต่อต้านสติลมหายใจนั่นแหละ สติคือลมหายใจ แม่นบ่พวกเจ้าว่า เอา เคยสงบพอนาทีอยู่บ่วะ แต่ละคนอยู่ในนี่ สงบแบบบ่คิดหยังเลย เงียบปานดังนอนหลับ ทั้งๆ ที่รู้สึกโตได้นี่ เอาแม่ เฮ็ดได้จักคนแล้วบ่ นาทีหนึ่งนี่มีแต่ลมหายใจล้วนๆ บ่มีแนวอื่นปน บ่มีความคิดแนวอื่นปนนี่แหม บ่มีเลยนี่แหม เอาผู้ละนาทีนะ ยอด ถ้าผู้ใดได้มื้อหนึ่ง ได้นาทีหนึ่ง บ่ธรรมดาเด้อ จะขี้ตั๋ว อยากว่าจะขี้ตั๋วเจ้าของ ตั๋วผู้อื่นบ่มีความหมายดอก ไอ้ตั๋วเจ้าของ ไอ้โกหกตัวเองนั่นแหละ มันโกหกบ่ได้ดอก นั่นแหละ บ่มีความหมาย โกหกผู้อื่นนั่นน่ะ เขาสิเห็นดีนำหรือบ่เห็นดีนำ บ่ได้มีผลกับเจ้าของดอก แต่การโกหกตัวเองนี่ต่างหากที่มีผลกับตนเอง การยอมรับความจริงของตัวเอง อันนี้แหละมีผลแก่ตนเอง แล้ว เอาแม่ เอานาทีเดียวก็ได้ แต่ละมื้อ ยอดเลย ผู้ใดเฮ็ดได้แบบนี้ แม้เพียงชั่วขณะ รัดข้อมือเดียวนี่เอาไหม ธรรมดาบ่ แล้ว เดี๋ยวมัน ความคิดฟุ้งซ่านรำคาญหงุดหงิด ความอยากได้ อยากดี อยากมี อยากเป็น อยากเห็น อยากรู้ ความต่างๆ เหล่านี้ มันย้านความสงบตั๊ว มันเลยต่อต้านเฮ็ดให้บ่สงบ จักว่าล่ะ มันต่อต้านเด้ นั่งคิดไปแล้วอยากเห็นนั่นเห็นนี่ละบาดนี่ นั่น มันต่อต้านนี่ว่าล่ะ ก็เดี๋ยวคิดถึงคำเว้าผู้นั้นผู้นี้นั่น มันหาวิธีออก ลอยออกจากลมหายใจจนได้ ก็ธรรมดาเด้อ จั่งว่าพวกเฮาต้องเอาชนะมันให้ได้ในตัวเฮาเอง เพราะว่าศึกสงครามในโลกนี้ บ่มีอิหยังสิร้ายกาจส่ำศึกสงครามกับวัฏฏะสงสารเด้ นักรบเจ้าสิไปชนะสงครามทั่วโลกก็ซ่าง นั่นคือความพ่ายแพ้อย่างยิ่งใหญ่ การเอาชนะความเห็นแก่ตัวของตัวเองนี่ต่างหาก ชนะเบิดวัฏฏะสงสารเลย เพราะฉะนั้นเพิ่นสิว่าบ่ พวกตามหาความจริง พวกพยายามเข้าถึงความจริง เพิ่นเอิ้นนักรบบ่ รบเจ้าของเองนี่เด้ บ่แม่นรบผู้อื่นเด้ การรบที่ยิ่งใหญ่ที่สุด บ่มีหยังใหญ่เกิน คือการรบกับความคิดเจ้าของเอง การรบกับวัฏฏะสงสาร วัฏฏะแปลว่าหมุนวน สงสารแปลว่าความเวียนว่ายตายเกิดในโลก อันก่อเกิดจากความคิด วัฏฏะสังขาร วัฏฏะแปลว่าหมุน แปลว่าวน สังขารแปลว่าความคิด การต่อสู้กับความคิดเจ้าของเองนี่แหละ เรียกว่าสงครามอันใดก็บ่เปรียบปานใด บ่มีหยังสิยิ่งใหญ่ยิ่งกว่าการต่อสู้กับความคิดเจ้าของเอง นั่นแหละ ประเทศนั้นชนะสงคราม ประเทศนี้ชนะสงคราม นั่นแหละคือความพ่ายแพ้ เขาก็ต้องกลับมาเกิดใหม่ ชดใช้ในสิ่งที่ของเฮ็ดไปคือเก่า แต่ถ้าเฮาชนะความคิดตัวเองได้แล้ว ชนะความเห็นของตัวเองได้แล้ว บ่ว่าจะเป็นเห็นแก่ตัว หรือชนะความเห็นทั้งสิ้นทั้งปวงทั้งที่สรุปลงว่าผิดว่าถูก ว่าบุญว่าบาป ว่ามีและไม่มี หมู่นี้ ชนะมัน นั่นแหละ ทุกอย่างพ่ายแพ้กับความว่างเปล่า เข้าใจบ่ล่ะ นิพพาน ดับความคิดเห็น บ่มีการสรุป มีแต่รู้ มีแต่ดูเฉยๆ บ่มีการไปสรุปว่าผิดว่าถูก ว่าบุญว่าบาป นิพพาน นั่นแหละ ถึงบอกว่าผู้ใดอยู่กับลมหายใจได้ทั้งๆ ที่รู้สึกโตนี่ ตาก็เห็นอยู่แต่ไม่คิดไม่นึก หูก็ได้ยินแต่ไม่คิดไม่นึก นี่นะ นี่แหละเอิ้นว่าต่อสู้กับวัฏฏะสังขาร ความคิดหมุนวนต่างๆ นั่นแหละ นี่คือความชนะอันยิ่งใหญ่ ชนะเบิดจักรวาลนี่ ชนะเบิดวัฏฏะ มันยาวเด้ แปลให้ลึกละเอียด ธรรมบางอย่างพวกเจ้าก็บ่รู้ลึกซึ้งถึงขนาดนั้นดอก เลยบ่นำมาเว้า อาจสิเว้าให้ฟังจักหน่อย วัฏฏะสงสารนี่ แม้นแต่ขนาดว่าแสนโกฏิโลกธาตุนี่ พวกเจ้าก็ยังบ่รู้ ก็ยังรวมในคำว่าวัฏฏะสงสารอีก สัตว์ทั้งหลายเวียนว่ายตายเกิดในแสนโกฏิโลกธาตุ แต่อย่างอื่นมีอีกบ่ มีอีก เอาแค่แสนโกฏิโลกธาตุนี่ก็ปัญญาเจ้าของก็บ่ถึงแล้ว เนาะ มีอีกบ่ มี แล้วมันหาประมาณบ่ได้เด้ เพิ่นยังรวบย่น รวบย่อลงมาแค่นี้นะ กว่านั้นมีอีก บัดนี้ภาษาหยังกับในโลกก็ของขลออยู่ ก็เหลียวบ่เห็นเลยในอันนี้ มองบ่เห็น จักอยู่ไสโลกกู พุ้นน่ะ เข้าไปอยู่ในระหว่างท่ามกลางแสนโกฏิโลกธาตุแล้ว โลกกูอยู่ไสหนอ นั่น มันธรรมดาเด้ บัดนี้เจ้าของอันขี้ดินขลออันท้อขี้ดัง เศษขี้มูกที่มันเป็นน้ำฝุ่นผงออกไปก็ยังเหลียวบ่เห็นเนาะ ยังหวงยังแหนยังแพงยังฆ่ากันแย่งชิงเอากันว่าซั่น แสนโกฏิโลกธาตุ พวกเจ้าคิดเบิ่งเอา โกฏิหนึ่งมัน 10 ล้านแหม แล้วก็แสนโกฏินี่แหม โลกเจ้าอยู่ไสเดี๋ยวนี้ ไสเฮือนเจ้าอยู่ไส หันหาบ่เห็น แต่แค่จักรวาลนี่ก็อยู่ไสหนออยู่ โอ้ นั่นเด้ ฮิปปี้อยู่นั่นน่ะ ต้องใส่แว่นขยาย จังสิเห็น จักรวาลหนึ่งๆ นี่มันเท่าใดโลก พวกเจ้าก็ยังบ่รู้อีกเนาะ หนึ่งจักรวาลมีอยู่ 2,000 นั่นแหละ หนึ่งโลกธาตุก็ว่าได้ บัดนี้แสนโกฏิโลกธาตุมันเท่าใดพัน เท่าใดแสน เท่าใดล้านล้าน เข้าใจบ่นี่ แหละ ทำบางอย่างพวกเจ้าก็คิดบ่ถึงดอก ตั้งแต่อันคอยแต่จับผิดผู้นั้น จับผิดผู้นี้ พอแฮงแล้ว จั่งใดจั่งสิออกไกลๆ ปานนั้น อีห่ามันเป็นตาซัง เบิ่งตามันย่างนั่นก็ บุงเขาย่างก็ซังเขาแหม แม่นบ่ เขาย่างก็ซังเขา สิไปเว้าอีหยัง กับเรื่องจักรวาล นั่นแหล้ว หันเข้ามาต้องต่อสู้กับความคิดเจ้าของ ต่อสู้กับความเห็นของเจ้าของ ต้องละความเห็นให้ได้ ไม่มีผิดไม่มีถูกให้ได้ ต้องอยู่ในความว่างให้ได้ บ่ซั้นพวกเจ้าก็พ่ายแพ้แก่ความคิดเจ้าของ พ่ายแพ้แก่วัฏฏะสังขาร แล้วก็สิพ่ายแพ้แก่วัฏฏะสงสารพร้อม แล้วบ่มีสงครามอิหยังสิยิ่งใหญ่กับการต่อสู้ภายในสงครามใจตัวเองเด้ ส่ำสงครามมันเขาฆ่ากันนำมื้อนี้มันกระจอกดอกอันนั้น ถ้าเฮาชนะมันได้ เฮาสิบ่กลับมาพ่ายแพ้อีก แบบนี้ทุกคน กิเลสตัณหาอุปาทานต่างๆ นานาสารพัด ย้านสติเบิดนี่แหละ ความอึกทึกครึกโครม ความเฮ็ดบ่มีความสงบอิหยังต่างๆ อะ มันสิก่อกวน ก่อกวนคนในความคิดเฮานั่นแหละ จึงบอกว่าผู้ใดหยุดคิดได้ ผู้นั้นก็บ่มาเกิด อะไรทั้งหลาย ทุกคนใส่ใจตัวเอง บ่มีผู้ใดเฮ็ดให้ไผได้เด้ อันนี้ ตัวเองรู้ในตัวเองเด้อ แม้กระทั่งความพอใจกับบ่พอใจอยู่ในตัวเอง มันก็พอแฮง มันต่อสู้กันเอง ถ้ากูสิไปทำดีนี่ ความบ่ดีขวางทันทีเด้ บ่แม่นผู้อื่นเด้ เอาเจ้าของ แม่นบ่ล่ะ สิไปซอยอันผู้นั้น โอ้ย กูซังตระกูลมันแท้น้อ ว่าเด้ เนาะ นั่นแหละความบ่ดีมันขวาง เรื่องราวมันมีมาล้วนปู่ย่าตายายของเขา จนว่าเด็กน้อยผู้นี้มา ก็เกิดในตระกูลที่เคยผิดกันนั่นแหละ สมมุติว่า โอ้ย ตาเหลือโตนอยู่ แต่สิไปซอยเขานั้น โอ้ย กูซังพ่อซังแม่มัน ไปเด้บัดนี้ นั่นเห็นบ่ ความเลวมันขวาง มันขวางความดี อยู่ในโตเฮานั่นแหละ มันอยู่ในโตใด ฉะนั้นชั่วและดี อย่าให้มันมีในตน ถ้ายังมีชั่วและดี บุญและบาป ผิดหรือถูก ถ้ามันมีในตน พวกเจ้าก็ไม่พ้นความเกิด รู้จักบ่ล่ะ เอา พอ วาริวะหาปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะ